މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުން އިސްލާހުވާން ބޭނުންނަމަ، އިސްލާހުގެ އިނގިލި އެންމެ ފުރަތަމަ ދިއްކުރަން ޖެހެނީ ތިމާ އަމިއްލައަށް ތިމާޔާ ދިމާޔަށް ކަމަށް ހޯމް މިނިސްޓަރ އުމަރު ނަސީރު ވިދާޅުވެއްޖެ. އެމްޑީޕީން އަބަދުވެސް ގަބޫލުކުރާ ގޮތަކީ، ޤާނޫނުއަސާސީގެ އެކިއެކި މާއްދާތަކާ ވަކިވަކިން ނުކުޅުން ކަމަށް އެމްޑީޕީގެ ޗެއާޕާސަންގެ ނައިބު އިދާރީ އަލީ ޝިޔާމް ވިދާޅުވެއްޖެ. ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު އެ މަގާމުން ވަކިކުރައްވަން ޕީޕީއެމްގެ ރައީސް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ދެކޮޅުކަމަށް އަޑު ފެތުރުވިޔަސް، އެކަމާ އެމަނިކުފާނު އެއްވެސް ވަރަކަށް ދެކޮޅު ހައްދަވާފަ ނުވާކަން ރާއްޖެ ޓީވީއަށް އެނގިއްޖެ. އެމްޑީޕީގެ އަހަރީ ދުވަހުގެ އަޒުމަކަށް ވާންވީ އަނެއްކާވެސް ދިވެހިންނަށް އުފާވެރި ރަން ޒަމާނެއް ހޯދާދިނުމުގެ އަޒުމް ކަމުގަ އެ ޕާޓީގެ ޗެއާޕާސަން އަލީ ވަހީދު ވިދާޅުވެއްޖެ. ނައިބު ރައީސް ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދުގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަ މަޖިލީހަށް ހުށަހަޅާނީވެސް މައްސަލަ ފާސްކުރަން ބޭނުންވާ އަޣުލަބިއްޔަތު ކަމަށްވާ 57 ވޯޓާއެކު ކަމަށް ޕީޕީއެމުން ބުނެފި.